আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, সকলরে আপনারারে সিলেটি অনলাইনর পক্ষ থাকি ওয়েলকাম জানাইরাম। আর আল্লাহর গেছে শুকরিয়া আদায় করি, আল্লাহ যেনে আমি আমিনুর চৌধুরীরে এখনো হায়াতে বাঁচিয়া রাখছইন, আলহামদুলিল্লাহ। আপনারা যেনে এখনো হায়াতে বাঁচিয়া আছইন, আল্লাহর শুকরিয়া আদায় করি। সবে কউক্কা একবার আলহামদুলিল্লাহ। আপনারা যেরা আজকে আমার লাইভো জয়েন অইছইন, পরবর্তীতে দেখবা, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ খাস করি আমার এই মায়ার ভাইর লাগিয়া আপনারা দোয়া করবা। তানরে আজকে আমরা লইয়া যাইরাম জিন্দেগির শেষ ঠিকানা, যেটা আখেরাতর প্রথম রাস্তা, যেটা অইলো গি কবর। জানাজা আমরা পড়ছি, এখন আমরা তানরে কবরর উদ্দেশ্যে লইয়া যাইরাম। তান প্রথম ঘাট যেটা অইবো গিয়া জান্নাতো যাওয়ার, এইটা অইলো গি প্রথম ঘাট অইলো কবর, এই কবরো লইয়া যাইরাম। আপনারা দোয়া করবা। আমি আপনারার গেছে আর একটু কইবার আগে একটু হুনিয়া যাইবা, আপনারারে আমি কইমু তো বুঝতা পারবা। তান মা কিন্তু এখনো দুনিয়াত আছইন, তান বয়স মাত্র 36 বছর, 36 ইয়ার্স ওল্ড ভাই মারা গেছইন। কিলাখান আপনারারে আমি কইমু, আপনারা শকড অইযিবা হুনলে। এই অবস্থায় এই মানুষটা কিলাখান মারা গেছইন, আপনারা হুনলে বুঝতা পারবা। আপনে আমি যেন এখনো দুনিয়াত বাঁচিয়া আছি, এখনো যেন আপনে সুস্থ আছে, আলহামদুলিল্লাহ, কেনে কইবা বুঝতা পারবা। এর আগে আপনারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা যারা সিলেটি অনলাইন দেখরা ফেসবুকো কিংবা ইউটিউবর মাধ্যমে, আপনারা প্লিজ আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখবা, লাইক করি রাখবা। আমরা অউ কারণে কইরাম লাইক সাবস্ক্রাইব করতা, আমরার কুনু বেনিফিট, অউ বেনিফিটটা আমরা যে সময় লাইভো যাইমু আপনারার গেছে নোটিফিকেশন যাইবো, আপনারা আমরার লাইভো জয়েন অইতা পারবা। ভাই বইনাইন অকল, আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা প্রত্যেকটা মানুষ, প্রত্যেকটা জীব, প্রত্যেকটা জন্তু মরণর স্বাদ গ্রহণ করা লাগবো। কার কুন সময় মউত অইবো, কিলা অইবো, আমরা কেউ জানি না। এই যে ভাই দুনিয়াত যে সময় আইছলা, তারা একলগে দুই ভাই জন্ম নিছলা, যমজ ভাই কই, আমরা যেলা কই টুইন্স অইছলা। তারা দুনিয়াত একলগে দুই ভাই দুনিয়াত আইছলা, জন্ম অইছলা। জুরর ভাই, যেটা আমরা সিলেটি ভাষায় কই জুরর ভাই, শুদ্ধ ভাষায় কইন যমজ ভাই। সো তারা দুই যমজ ভাই দুনিয়াত আইছইন, সুবহানাল্লাহ, 36 বছর আগে। আজকে 36 বছর বাদে তারা এক ভাই মারা গেছইন, এখনো এক ভাই দুনিয়াত আছইন। আল্লাহু আকবার। চিন্তা কররানি, 36টা বছর একলগে দুই ভাইয়ে খেলাধুলা করছইন, পড়ালেখা করছইন, থাকছইন, ঘুমাইছইন। আল্লাহু আকবার। আজকে এক ভাই দুনিয়াত থাকি গেছইন গি, আরক ভাই দুনিয়াত রইছইন। সুবহানাল্লাহ। এটা অইলো গি জিন্দেগি। যে মার গর্ভো জন্ম নিছইন এই ভাই, দুইজন ভাই, এই মা কিন্তু এখনো দুনিয়াত হায়াতে বাঁচিয়া আছইন। দোয়া করবা আমার এই মার লাগি, আল্লায় যেন তানরে নেক হায়াত দান করইন, আমার এই খালারে যেন আল্লায় আরো সুস্থতা রাখইন, ধৈর্য ধারণ ধরার ক্ষমতা আল্লায় দান করইন, এই দোয়াটা করবা। তান আজকে ফুয়া, নিজর ফুয়া, আজকে তান দুই ফুয়া একলগে জন্ম নিছলা, এর ভিতরে এক ফুয়া দুনিয়া থাকি গেলাগি। তিন ফুয়ার মাঝে এক ফুয়া বড় ভাই, আর অইলো গি বাদে তান দুই ফুয়া জুরর জন্ম নিছলা, এর ভিতরে একজন গেলাগি। আরোকটা হুনলে আপনারা সারপ্রাইজ অইবা, প্লিজ যেরা লাইভো জয়েন অইছইন আপনারা প্লিজ লাইভটা শেয়ার করবা, যাতে আপনারা শেয়ারর কারণে লক্ষ লক্ষ মানুষে এই ভাইর লাগি দোয়া করবা, দুনিয়ার সকল মুর্দেগানর লাগি দোয়া করবা, আর মউতর কথা মনো করবা, এই নিয়তে দোয়া করবা। এই যে ভাই, তাইন কিন্তু যমজ ভাই, তারা দুইজন একলগে দুনিয়াত আইছলা, এর ভিতরে আজকে একজনরে লইয়া আমরা কবরো যাইরাম গি, আরকজনে জানাজা পড়ছইন। আর আবার এই যে ভাই দেখরা, তানও আল্লায় দিছইন তিন ফুয়া, আল্লাহু আকবার। বড় ফুয়ার বয়স মাত্র 8 বছর, আর ছোট দুই ফুয়ার বয়স 4 বছর। আপনারা কইতা পারইন, আমিনুর চৌধুরী ভাই, ছোট দুই ফুয়ার বয়স 4 বছর কিলাখান অইবো? একজনর হয়তো 3, একজনর 4। জি না, ছোট যে দুই ফুয়া, দুইও ফুয়ার বয়স 4 বছর। আপনারা আশা করি বুঝিলিতা পারছইন, ছোট দুই ফুয়ার বয়স 4 বছর কেনে কইলাম। তার কারণ অইলো গি, তান ঘরো, তানও দুই ফুয়া আল্লায় জন্ম দিছইন, ছোট যে দুই ফুয়া, এরও কিন্তু যমজ অইয়া দুনিয়াত আইছইন। মানে জুরর তানও দুই ফুয়া জন্ম অইছইন। সুবহানাল্লাহ। ভাই বইনাইন অকল, দেখউক্কা, দুনিয়াত আওয়ার একটা সিস্টেম আছে, সিরিয়াল আছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই, কুনু সিস্টেম নাই। একমাত্র সিস্টেম অইলো গি, যে সময় মউত আপনার অইযিবো, মউত আল্লার থাকিয়া নির্ধারিত অলরেডি করা টাইম অইযিবো, আমরা যাইমু গিয়া। অউ দেখউক্কা, আজকে এই ভাই, তারা যমজ ভাই দুইজন দুনিয়াত একলগে আইছইন, কিন্তু আপনারা ভাই বইনাইন অকল, এখনো দুনিয়াত আপনে আমি হায়াতে বাঁচিয়া আছি। এখনো আপনারা কমেন্টো লেখতা পারবা একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। কিন্তু আমার এই ভাইয়ে লেখার আর কুনু ক্ষমতা নাই। চিন্তা করি দেখরানি, এই ভাইয়ে আর কুনু লেখতা পারতা নায়, তাইন একবার সুবহানাল্লাহ কইতা পারতা নায়, সুবহানাল্লাহ কইতা পারতা নায়, আলহামদুলিল্লাহ। কিন্তু আপনে আমি শুকরিয়া আদায় করি আল্লাহ রাব্বুল আলামিনর, কইতাম পারমু। আজকে ইসলামনগর মসজিদো দুইজনর জানাজা পড়ছি, এই দুইজনে কিন্তু আর কইতা পারতা নায়। ভাই বইনাইন অকল, অটা অইলো গিয়া আমরার জিন্দেগি। যেনে আমরার মায়ার ভাই, এক ভাইরে থইয়া আরক ভাইয়ে খাই না, অনেক সময় এক ভাইরে থইয়া আরক ভাইরে কুটুমিতাত যাই না, বিয়া শাদিত যাই না, খেলাধুলাত যাই না, কিন্তু সেম জিনিস এই দুই ভাই তারা 36 বছর একলগে থাকছইন, খাইছইন, ঘুমাইছইন, পড়ালেখা করছইন 36 বছর, কিন্তু তান আইজকে মউত অইগেছে, তানরে গত পরদিন তান মউত অইছে, আইজকে লইয়া আমরা কয়বরো যারামগি। তান লগর যে যমজ ভাই যে দুইজন, আরকজন সরি, তাইনও কিন্তু কয়বরো আয়রা, কিন্তু কয়বর পর্যন্ত যাইবা, কয়বরো থওয়ার বাদে আরবার ফিরত যাইবাগি বাড়িত। কেউ তান লগে আর যাইতা নায়। তান লগে কিতা যাইবো জানইন নি? মাত্র সাদা তিন পিস কাপড়। আপনারা সবে জানইন। ভাই বইনাইন অকল, আপনারা যেরা এখন আমার লগে কয়েকশো ভাইয়াইন লাইভো আছইন, আপনে আমি কিন্তু সেম আমরার জিন্দেগি। আইজ যুদি আমার মউত অয়, আমি আমিনুর চৌধুরীর মউত অয়, আমার লগে আর পাঞ্জাবি টকি কিচ্ছু লগে যাইতো নায়, মাত্র তিন পিস কাপড় যাইবো। আপনে যেন অত দামি ফোন দি দেখরা লাইভটা, কিংবা কম্পিউটারো দেখরা, টিভিত দেখরা, আপনে কিন্তু আর আপনার লগে কিচ্ছু লগে যাইতো নায়, টিভি, ফোন কিচ্ছু লগে যাইতো নায়। এখন আপনে আমি যখন চিন্তা করি, এই যে বক্সর ভিতরে লইয়া যারাম, এই বক্সটা কিন্তু ফিরত আনিলিমু, তানরে কয়বরর মাঝে হারাইয়া থইয়া। সুবহানাল্লাহ, অটা অইলো গি জিন্দেগি। এই যে ভাই দেখারাম, আল্লায় তারারে লন্ডনর মাটির মাঝে অত সম্পদর মালিক করছইন, তান বড় ভাই, তান বইনাইন আছইন আরো চাইরজন, তান ফ্যামিলির, তান আরক ভাই দুইজন থইয়া গেছইন। আল্লায় তারারে কুটি কুটি পাউন্ডর সম্পদ দিয়া গেছইন, দিছইন, আলহামদুলিল্লাহ। তারার যুদি এমন কুনু সুযোগ থাকতো, তারারে কওয়া অইতো, বুলে, "আমারে 100,000 পাউন্ড, 500,000 পাউন্ড দিলাউক্কা, কিংবা 1 মিলিয়ন পাউন্ড দিলাউক্কা, আপনার ভাইর জান আরবার ফিরত দেওয়া অইযিবো।" তারার দেওয়ার এই ক্ষমতাটা আছে। সুবহানাল্লাহ। আমি এই ফ্যামিলিরে চিনি, অত একটা ইসলামিক, খুবই একটা নম্র, ভদ্র এবং একটা বালা ফ্যামিলি। সুবহানাল্লাহ। ইভেন আল্লায় অত বরকত দিছইন তারার ফ্যামিলির মাঝে, one of the richest family আমরার বাঙালি কমিউনিটির মাঝে, আলহামদুলিল্লাহ। খালি রিচ না থাকলেও খালি অইতো নায়, আল্লায় তারারে অত গুড হার্ট দিছইন, ইসলামিক কামো, মসজিদ মাদ্রাসা, বালা কামো সব সময় তারা আগুয়াইয়া আছইন। দেখউক্কা, কিন্তু তান এখন কই মউতর ঘটনাটা আপনারারে কই, আমি কইছলাম মউতর যে কিলাখান অইছে। গত কয়দিন আগে তান আখতা তান, মানে একটা ফুরি অইছে, আমরা যেটা কই বরন, ছোট একটা বরন অইছে। বরন অওয়ার বাদে তাইন অন্যান্য মেডিসিন খায়রা, খাওয়ার কারণে অনেক বিষ বেদনা তান ফিল করতা পারছইন না। তান এই বরনটা অওয়ার বাদে তান অইছে কিতা, কয়দিন গেছে তাইন আর খালি ফিল করছইন যেনে সামথিং একটা অইছে, কারণ অন্য মেডিসিন খাওয়ার কারণে তান বিষ বেদনার, শরীলর অন্য জাগার বেদনার কারণে তাইন আর ফিল করতা পারছইন না। কয়েকদিন গেছে, যাওয়ার বাদে তাইন হসপিটাল গেছইন। সুবহানাল্লাহ। হসপিটাল যাওয়ার বাদে তান এই বরনটা তারা দেখছইন ডাক্তরে, দেখার বাদেই কইছইন কিতা জানইন নি, তানরে অপারেশন করা লাগবো। সুবহানাল্লাহ। এই জাগাত অপারেশন করা অইছে, অপারেশন করার বাদে তান দেখা যায় প্রেশার একেবারে লো অইগেছে। আল্লাহু আকবার। প্রেশারটা একবারে লো অইগেছে, প্রেশার আরবার ব্যাক আপ হর না। বাদে আলহামদুলিল্লাহ, আল্লাহর মেহেরবানি, বাদর দিন তান কিছুটা ঠিক অইছলা, এর বাদর দিন আরবার তান প্রেশার লো অইগেছে। অওয়ার বাদে ডাক্তরে ফোন করছইন, রাইতকে প্রায় 4টার সময় তান ফ্যামিলির আউক্কা, তান অবস্থা শেষ। তারা গেছইন, গিয়া দেখছইন কিতা খবর, ভাই তো মারা গেছইন, ভাই তো আর দুনিয়াত নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। যে ওয়াইফে ঘর থাকি অ্যাম্বুলেন্সে লইয়া গেছইন, হসপিটাল গেছইন, ওয়াইফ ঘরো থইয়া গেছইন, তিনটা বাচ্চা থইয়া গেছইন, একটা অইলো গি যমজ, তাইন দুনিয়াত আইছলা যমজ ভাই, তারা দুই ভাই একলগে, আরবার আল্লায় তানরেও আওলাদ দিছইন, যমজ মানে জুরর দুই আওলাদ দিছইন। এই বাচ্চা 4 বছরর বাচ্চা ছোট দুইজনরে ঘরো থইয়া গেছইন। বাপ তো আর ফিরত আইছইন না। বাপ হসপিটাল থাকি ডাইরেক্ট ইস্টনের মসজিদ, ইস্টনের মসজিদ থাকি এখন direct garden of পিসো। ভাই বইনাইন অকল, সেম জিনিস। আইজকে আমি আমিনুর চৌধুরী মারা গেলে আমার যে অত মায়ার বউ, আমার মা বাপ, আমার ফ্যামিলি, আমার ভাই বইন, কেউ আর কইতা নায় আমিনুর চৌধুরীরে ঘরো লইয়াও। লগালগ ফোন করবা, তাসলিম ফিউনারেল সার্ভিসে ফোন করো, নাইলে যে কুনু ফিউনারেল সার্ভিসে ফোন করো, ফোন করিয়া তানরে সকাল পিক আপ করো। ইয়া রাব, আল্লাহু আকবার। সেম জিনিস আপনার ঘটনাও ঘটবো, আপনার বেলাও ঘটবো। ভাই বইনাইন অকল, একবার চিন্তা করইন জানু, যে মসজিদো এখন আজান অর, যে আজানর আওয়াজ আপনার কানো আইয়া লাগের, যেন আল্লায় ডাকরা, আল্লায় মুয়াজ্জিনর মাধ্যমে ডাকরা, "হাইয়া আলাস সালাহ, কল্যাণের দিকে আসো, মঙ্গলের দিকে আসো।" অউ সময় আমরা অউ কানর আওয়াজও হুনার বাদেও আমরা মসজিদো যাইরাম না। একদিন এই মসজিদো আজান অইবো, আজান অইতো না, এলান অইবো, আপনার নামে অমুক মারা গেছইন। তখন কিন্তু আপনে আর নিজে গিয়া হাজির অইতা পারতা নায়, যেনে আমি যাই অখনকু, আমার নামে এলাউন্স অইছে। যে সময় আপনার নামে এলান অইযিবো মাইকো, মানে জিন্দেগি শেষ। আজকে এই যে ভাইর নামে ইস্টনের মসজিদো তার নাম ধরিয়া, তান গ্রামর নাম ধরিয়া এলান অইছে মসজিদো, কিন্তু তাইন আর হুনতা পারছইন নি? হুনতা পারতা নায়। তানরে আমরা অখন নিয়া কবরো থইমু, কিতা কইমু? বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ। তাইন কইতা পারবা নি নিজে নিজে বুলে, "আমি এখন থাকিয়া আল্লার নামো রসুলুল্লাহর দলো এখন থাকিয়া আমি উঠি গেলাম"? তাইন আর কইতা পারবা নি? তাইন আর কইতা পারতা না। ভাই বইনাইন অকল, আপনার আমার সুযোগ আছে, অউ কারণে লাইভটা করি। বারবার আপনারা কইতা পারইন, সিলেটি অনলাইনো বারবার খালি মরার লাইভ দেখানি অয়, গুরুস্থান দেখানি অয়। কেনে দেখানি অয় জানইন নি? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, "তুমরা বেশি বেশি করি গুরুস্থানো যাইও, জানাজাত গিয়া অ্যাটেন্ড করিও, ইতাত অইলে অইবো কিতা, মউতর কথা মনো অইবো।" কারণ আমরা আইজকাইল দুনিয়াত অনেক সময় বিজি অইগেছি, ফোন, কিন্তু ফোনর লাগি আমরা বিজি নায়। ফোনো এনাফ টাইম দেই, ফেসবুকো দেই, ইউটিউবো দেই, টিকটকো দেই, কত social media time দেই। এই সোশ্যাল মিডিয়ার মাধ্যমে একজন ভাইয়ে যুদি কইন সুবহানাল্লাহ, আমার লগে অখন কয়েকশো ভাই বইনাইন অকল আছইন, একজনে যুদি উঠিয়া কইন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, মনো করমু আমার এই সোশ্যাল মিডিয়া সার্থক অইগেছে এই লাইভটা করার। একজন মানুষে যুদি মউতর কথা মনো অয় আর একবার যুদি আল্লারে কইন, "ও আল্লাহ, এই ভাইটারে মাফ করি দেউক্কা, এই ভাইর যেনে আরো যে ভাইয়াইন অকল দুনিয়াত আছইন, বইনাইন দুনিয়াত আছইন, তান ওয়াইফর লাগি দোয়া করবা।" বইনটা বারবার ফিট অই যারা। তান মার লাগিও দোয়া করবা, তান মার অবস্থা, তান বড় ভাই আইস ভাই, কিংবা তান বড় ভাই প্লাস তান লগর যে জুরর ভাই, সুবহানাল্লাহ, তান বইনাইন অকল, ইয়া রাব। তারার অবস্থা কিলাখান কেউ নিজে না দেখলে বুঝতা পারতা নায়, ভাই বইনাইন অকল। একলগে দুই ভাই দুনিয়াত আইছলা, যমজ ভাই। একলগে দুনিয়াত আইছইন, কিন্তু আইজ এক ভাইরে নিয়া কবরো থইরা আরক ভাই, আল্লাহু আকবার। সেম জিনিস আপনার আমার ঘটবো, ভাই বইনাইন অকল। আপনে মরার বাদে কিতা লইয়া যাইবা, একবার চিন্তা করউক্কা। একবার তাও জিনিস চিন্তা করউক্কা, আইজকে যুদি আপনার মউত অয়, আপনার গেছে এনাফ সম্পদ আছে নি, আপনে গিয়া আল্লার সামনে হাজিরা দিতা? আমরা বাংলাদেশ থাকি লন্ডন যাইতে অইলে, লন্ডন থাকি বাংলাদেশো আইতে অইলে, এক জাগা থাকি আরক জাগাত যাইতে অইলে, আমরা কত কাপড় চোপড় লই, কত খানি লই, কত টেকা লই, আর নায় টেকা আগে ফাটাই দেই। কেনে আমরা যাইতাম 2 সপ্তার লাগি, 3 সপ্তার লাগি, 1 সপ্তার লাগি। এই যে ভাইরে নিয়া ঘরো থইমু, আইজকে নিয়া কবরো থইমু, তান লগে কিচ্ছু দিতাম নায়। একমাত্র তাইন যে আমল আগে ফাটাইয়া গেছইন, এই আমলটা তান কামো লাগবো। ভাই বইনাইন অকল, এখনো আপনার আমার সুযোগ আছে। আউক্কা আপনে আমি একবার আল্লার গেছে তওবা করি, "ও আল্লাহ, প্লিজ আপনে আমরারে মাফ করি দিলাউক্কা।" তওবা করতে অইলে কুনু হুজুর আনা লাগতো নায়, কুনু মেসাব আনা লাগতো নায়, ইমাম সাব লাগতো নায়। আপনে নিজে নিজে কইলউক্কা বুলে, "ও আল্লাহ, আইজকে এই ভাই যেলাখান মউত অইছে, আমারও মউত অইবো। আল্লাহ, আমার এই মউতর আগে আপনে আমারে মাফ করি দিলাউক্কা।" আমরা সকলরে মাফ করি দিলাউক্কা। লাইফ অইলো গি খুব শর্ট, খুব শর্ট। আল্লায় কুরআনো কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আল্লায় দুনিয়ায় মউত দিছইন, লাইফ দিছইন, আল্লায় দেখার লাগি কে আহসানু আমালা, উত্তম আমল করইন। আল্লায় কইছইন না আকসারু আমালা, কে বেশি আমল করইন। আল্লায় আমরারে বাছাইছইন আহসানু আমালা কইয়া উত্তম আমল। ও ভাই বইনাইন অকল, একবার তা সুবহানাল্লাহ কইলউক্কা, একবার আলহামদুলিল্লাহ কইলউক্কা, একবার খালি কইলউক্কা আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রহিম। আল্লার গেছে একবার কইলো, আল্লায় কুরআনো কিতা কইছইন? "লা তাকনাতু মির রাহমাতিল্লাহ।" ও আমার বন্দা বান্দি অকল, তুমরা আমার রহমত থাকি নিরাশ অইও না। আল্লার রহমত থাকি নিরাশ, গুনা করিলউক্কা, করিলাইছইন, যেতখান গুনা অইছে অই যাউক। বুলে, "আমি গুনা করিলাইছি, আল্লায় মাফ করি দিবানি," ইখান মনো করউক্কা না। আমার আল্লায় কইছইন, "লা তাকনাতু মির রাহমাতিল্লাহ।" আমার রহমত থাকি নিরাশ অইও না। সো আপনে প্লিজ আল্লার গেছে চাইলউক্কা, "ও আল্লাহ, প্লিজ মাফ করি দিলাউক্কা।" আর আমার আল্লায় কিতা কইছইন, বন্দায় যে সময় গুনা করার বাদে আমার গেছে আইয়া মাফ চায়, আমি আল্লাহ সবচেয়ে বেশি খুশি অই। আমি আল্লায় মাফ করারে পছন্দ করি। আল্লাহ, আল্লাহুম্মা ইন্নাকা আফুউন কারীম তুহিব্বুল আফওয়া ফাআফু আন্না ইয়া কারীম। আল্লার গেছে চাউক্কা। ভাই বইনাইন অকল, আমি চৌধুরী অইতাম পারি, সৈয়দ অইতাম পারি, শেখ অইতাম পারি, পাঠান অইতাম পারি। এই ভাই যেন নানি, এই ভাইও কিন্তু একজন চৌধুরী বংশর মানুষ। আজকে তান এই চৌধুরী বংশ কউক্কা আর কোটি কোটি টেকার সম্পদ লন্ডন। তান ঘরো হিদিনকু আমি আর আমরার সিলেটি অনলাইনর আমরার বড় ভাই সৈয়দ সারোয়ার আলম ভাই, আমরা রাতকে গেছি, গিয়া দেখছি তান ঘর, সুবহানাল্লাহ, তান ঘরর যে সিটিং রুমও যে বড় জাগা, আমি আমিনুর চৌধুরী আস্তা বড় ঘর, অত বড়, অত বড় সিটিং তান, অত বড় ঘর, ও কোটি কোটি টেকার সম্পদর মালিক। আজকে কিতা যাইরা লইয়া? তিন পিস সাদা কাপড়, আর যে আমলটা করছইন, এই আমলটা যার। ভাই বইনাইন অকল, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ, প্লিজ, আপনারা এই ভাই সহ দুনিয়ার যত ভাই বইনাইন অকল মারা গেছইন, আল্লার গেছে দোয়া করবা, আল্লায় যেন সবরে জান্নাত দান করইন। আপনারা দোয়া করবা, আপনারার মা বাপ, আপনারার দাদা দাদি, আত্মীয় স্বজন, মুমিন মুসলমান যেরা যেখানো মারা গেছইন, দোয়া করবা, আল্লায় সবরে যেন জান্নাত দান করইন। আর আমরা যেরা এখনো দুনিয়াত বাঁচিয়া আছি, আল্লায় যেন আপনারে আমারে ইমানে আমলে রাখইন, আল্লাহ যেন আপনারে আমারে মউতর সময় কলিমা নসিব করইন। এই দোয়াটা খাস করি করবা। আর বেশি করি আল্লাহর গেছে চাইবা। আল্লাহ, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিখাইয়া দিছইন আমরারে, আমরা চাইবার লাগি কইছইন। আল্লাহর গেছে না চাইলে আল্লাহ নারাজ অইন। দুনিয়াত এমন কুনু মানুষ আছইন নি বারবার চাইলে খুশি অইন? জি না। ইভেন মা বাপর গেছে যুদি আপনে, অত মায়ার মা বাপ, বারবার যুদি চাইন, মা বাপও রাগ করইন, "দূর, কাইলকে নু তোরে চকলেট কিনা দিলাম, আইজকে আবার চকলেট কেনে কস?" কিন্তু আমার আল্লাহর গেছে না চাইলে আমার আল্লাহ রাগ করইন। আল্লাহু আকবার। সো প্লিজ, আপনারা আমার আল্লাহর গেছে চাইবা, যেনে আল্লাহ, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিখাইয়া দিছইন, আল্লাহর গেছে যে সময় জান্নাত চাইবা, জান্নাতুল ফেরদাউস চাইবা। اللهم إني أسألك الجنة وأعوذ بك من النار. اللهم إني أسألك الجنة وأعوذ بك من النار. اللهم إني أسألك الجنة وأعوذ بك من النار. রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি এই দোয়া তিনবার পড়বা, জান্নাতের রিকোয়েস্ট করবা, আল্লাহ তানরে জান্নাত দিলাউক্কা, জাহান্নামের রিকোয়েস্ট করবা, আল্লাহ জাহান্নাম থাকি মাফ করি দেউক্কা। আমার অনেক ভাই বইনাইন অকল দেখছি আমার লগে জয়েন অইছইন, কমেন্ট কররা, সকলরে জাযাকাল্লাহ খাইরান। আমি আমিনুর চৌধুরী যুদি আপনারার কমেন্ট নাও দেখি, নাও পড়ি, মনো রাখইন যেন আমার আল্লাহর দরবারো আপনারার যেনে বুক আছে, খাতা আছে, ফেরেশতা অকলে লেখরা, আপনারার খাতার মাঝে যেরা যেরা আমিন লেখরা, যেরা লেখরা সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আপনারা মনো কররা হয়তো সিলেটি অনলাইনো আপনারা কমেন্ট কররা, মনো রাখইন যেন আপনারা যেলাখান সুবহানাল্লাহ লেখরা, আপনারার যে ফিরিস্তা অকল আপনারার লগে আছইন, অউ ফিরিস্তা অকলে আপনারার খাতার মাঝে লেখরা সুবহানাল্লাহ, অমুকে সুবহানাল্লাহ লেখছইন, নাম ধরিয়া অমুকে আলহামদুলিল্লাহ লেখছইন। আর মনো রাখবা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলো, যে ব্যক্তি একবার সুবহানাল্লাহ পড়বা, একবার আলহামদুলিল্লাহ, একবার লা ইলাহা ইল্লাল্লাহ, একবার আল্লাহু আকবার, এই তাসবিহ অকল পড়বা, আসমানর নিচে, ওই দেখউক্কা আপনারা তো, আমি আসমান নাই গো, আসমান তো আরো উচা, আরো উপরে আসমান, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, প্রত্যেকটা খালি জাগারে আল্লায় নেকি দি ভইরা দেইন। সুবহানাল্লাহ। এখন আপনারা যেরা সুবহানাল্লাহ লেখরা, আপনারার লেখার কারণে যত হাজার হাজার ভাই বইনাইন অকলে এই সুবহানাল্লাহ পড়বা, ইটার সওয়াব আপনারা পাইবা। আপনারার আরোকটা হাদিস অইলো গি, যে ব্যক্তিয়ে এই তাসবিহ অকল পড়বা, জান্নাতো আপনারার লাগি একটা করি গাছ লাগানি অইবো। এই যেনে গাছ দেখরা, এইটা বড় গাছ নায়, জান্নাতর গাছ দুনিয়ার গাছ থাকি কোটি কোটি গুণ বড়। আল্লাহু আকবার। তখন আপনারা মনো করইন না জানু, যেনে আমরা অনেক সময় সুবহানাল্লাহ লেখি, সিলেটি অনলাইনো আমিনুর চৌধুরী ভাই আপনারার লাইভো মাশাআল্লাহ লেখি, আলহামদুলিল্লাহ লেখি, আপনারা আমরার কমেন্টটা পড়ইন না। ভাই বইনাইন অকল, আমি আমিনুর চৌধুরী কিংবা আমরার এডমিন অকলে যুদি কমেন্ট পড়ইন না, কুনু অসুবিধা নাই। ওই দেখউক্কা, আমরা অখন আইয়া গুরুস্থানো ঢুকি যারাম, আপনারারে গুরুস্থানো দেখাইলাই। ওই দেখউক্কা, গুরুস্থানো ঢুকরাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি, মুসলিমিন মুসলিমাত, ইন্না ইনশাআল্লাহ বিকুম লাহিকুন। আল্লাহর গেছে দোয়া করবা। এইখানো যে গুরুস্থান অকল, এইখানো কয়েক হাজার হাজার মানুষর গুরুস্থান। গতদিন আপনারারে লাইভো দেখাইছি, হাজার হাজার বাইচ্চাইন্তর কয়বর এই গার্ডেন অফ পিসো, হাজার হাজার বাইচ্চাইন্তর কয়বর দেখাইছি। অনেকে জিকাইছলা এই বাইচ্চাইন অকল, লাস্টে আপনারার কমেন্ট পড়ছিলাম লাইভর বাদে, যেন এই বাইচ্চাইন অকল মারা গেলা কিলাখান। আসলে বাইচ্চাইন অকল মারা গেছইন লগি, তারার মউত অই গেছে, হায়াত ফুরাই গেছে, এর লাগি তারা মারা গেছইন। ওই দেখউক্কা, আইজকেও দেখাইরাম ইখান, ওই দেখউক্কা, হাজার হাজার মানুষর কয়বর। এটাই অইলো গি আমরার জিন্দেগি। ও সেটা পাক করবা নাইনি? আপনে কিছু কইতা না। আমার আরোকটা জিনিস একবার কইলাই, আমার লগে আমার এক মায়ার ভাই আছইন, ওই দেখিলউক্কা মায়ার ভাই, এই ভাইয়ে খুব মেহনত তারা করইন, সব সময় সহযোগিতা করইন আমরারে। আইছইন ভাই, আপনে একটা রিমাইন্ডার দেউক্কা আমরারে ইনশাআল্লাহ। আসসালামু আলাইকুম। বেসিক্যালি আমি আপনারা সকলরে কইমু, আল্লায় আমরারে মাটি দি বানাইছইন। ইয়া আল্লাহ। আর অউ মাটিত আমরা নি গিয়া নি পৌঁছিমু। ইয়া রব। আর অনো আমরার নি জীবন আরম্ভ অইবো, আসল জীবন আরম্ভ অইবো। ই যে দুনিয়াত আমরা থাকরাম, দুনিয়ায় ইটা কিচ্ছু নায়, ই খালি দুনিয়ায় অইলো গিয়া নি মানে কম সময়র দায়। কম সময়র দায়। বালা করবার দায়, বাদ রানি কররায়, বাদের রানি বাদে পাইবো। ইস। বুঝছো নি? তো অখন আমরা সকলে চেষ্টা করবা এরা নি আস্তে আস্তে বালা পথে চলবার দায়, বালা জিনিস করবার দায়, আর একজন আর একজনরে সাহায্য করবার দায়। ইনশাআল্লাহ। ইংলিশে কইলো কাজ, ইংলিশে আসলে বুঝতে পারবো। So basically, today we're here at the graveyard. We're made with the soil, the earth. We're made from the earth, and obviously we're gonna be returning to the earth as well. So that's, you know, basically what I'm trying to say is, we're gonna be returning back to Allah, and whatever we're doing, whether it's good or bad, you wanna carry out the good work with your community, with your, you know, family, whoever, friends, whoever it is, you wanna carry out the good work. And whatever bad things you're doing, obviously you wanna stop that and, you know, start doing the good things, inshallah. জাযাকাল্লাহ খাইরান। প্লিজ আমার এই ভাইর লাগি দোয়া করবা, এই ভাই সহ আরো যেরা এই ইয়ের মাঝে আছইন, ডিপার্টমেন্টো আছইন, আল্লায় যেন সকলরে জাযা দেইন ফিদ দুনিয়া ওয়াল আখিরা। আপনারারে একটু দেখাইলাই আমি বারোই, ওই দেখউক্কা, ওই দেখউক্কা ভাইর, ওই দেখউক্কা, বুঝছইন? এই যে দেখরা, আমার এই ভাই, তারা অইলা গিয়া যমজ ভাই দুইজন, আছলা, দুনিয়াত আইছলা এক লগে, কিন্তু আইজকে এক ভাই গেলা গিয়া, এই ভাইরে লইয়া আমরা কয়বরো আইছি, আর আরক ভাইয়ে থইয়া যাইবা গিয়া। এইটা অইলো গি জিন্দেগি ভাই। আপনে আমি, আমরা মনো করি যেনে দুনিয়াত আমরা আইছি, আস্তা আস্তা জিন্দেগি দুনিয়াত থাকমু ভাই, দুনিয়াত থাকতাম নায়। ইটা একবারে ক্ষণস্থায়ী। যেটা আল্লায় কইছইন, "কুল্লু নাফসিন যায়িকাতুল মউত", আমরা সকলরে মউতর স্বাদ গ্রহণ করা লাগবো। কার কুন সময় মউত অইবো আমরা কেউ জানি না, কিন্তু আমরা সবে যাইতাম অইবো। এই যেন দেখরা, এই গুরুস্থানটা দেখরা ইখানো, ইখানো এরাও যেরা আইছলা, এরাও কিন্তু দুনিয়াত আছলা, বুঝছইন নি? তারারও দুনিয়াত অনেক জিনিস করছইন, অনেক জিনিস তারা আমল করছইন, যেতাখান ওটাও আইজকে তারার এই কয়বরর মাঝে তারার ইটা লগে যার, আর ইটা তারা শান্তি পায়রা। সেম জিনিস আপনে আমিও যেখান করমু, ওখানও কিন্তু আপনার আমার লগে থাকবো, ও জিনিসটাও আপনারে আমারে থাকবো এন্ডে দি গিয়া। তো আউক্কা আমরা বেশি বেশি আল্লার গেছে দোয়া করি, বুলি, "আল্লাহ, এই মুর্দেগানর এইখানো কয়েক হাজার হাজার ভাই বইনাইন অকলর কয়বর আছে, আল্লায় যেন প্রত্যেকরে মাফ করি দেইন।" প্লিজ, খাস করি আপনারা সবর লাগি দোয়া করউক্কা, আল্লায় যেন সবরে মাফ করি দেইন, আর সবরে যেন আল্লায় জান্নাতুল ফেরদাউস দান করি দেইন। আর আমরা যেরা এখনো হায়াতে আছি বাঁচিয়া, আল্লায় যেন আমরারে নেক হায়াত দেইন, সুস্থতা রাখইন, আল্লায় যেন আপনারে আমারে ইমানে আমলে রাখইন। ভাই বইনাইন অকল, প্লিজ, প্লিজ, এক জিনিস আপনারা চিন্তা করি দেখউক্কা, এই যেনে গুরুস্থান আপনারা দেখরা, আপনারা দেখছইন কিলাখান সুন্দর করি টাইড আপ করি রাখছইন। আইজকে আপনারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা যেরা এখন লাইভর মাধ্যমে আছইন, প্লিজ আপনারার এলাকাত, আপনার নিজর বাড়িত, আপনার গুরুস্থানটা এইরকম সুন্দর আছে কি না, না একটু চেক করবা। আপনারা কইতা পারইন বুলে, "আমিনুর চৌধুরী দুনিয়ার কয়বরর উপর সুন্দর করিয়া কিতা করতাম?" জি অয়, সুন্দর করাত লাভ কিতা অইবো আমি আপনারারে কই, আপনারা বারবার গিয়া কয়বর ভিজিট করবা। অনেক গুরুস্থান অকল আছে, আমি দেখছি আমরার দেশো গেলে, যে গুরুস্থান অকলো যাইতে ডর করে, মানুষ গুরুস্থান অকলো যাইন না, কারণ ডর করে, গুরুস্থানো জঙ্গল লাগাইয়া তো রাখছইন, যাইতে ডরাইন। আপনারা গুরুস্থানো যাইবা, আপনার দাদা দাদি যেরা আছইন, মা বাপ যেরা আছইন, আপনারা যেরা সুযোগ আছে গুরুস্থানো যাইবার, আপনারা গুরুস্থানো গিয়া ভিজিট করবা, তারার লাগি দোয়া করবা, জিয়ারত করবা। জিয়ারত যে কুনু জাগা থাকি করা যায়, কুনু অসুবিধা নাই, কিন্তু গুরুস্থানো গেলে আপনার মউতর কথা মনো অইবো। আপনে বেশি বেশি করি এই সময় গুরুস্থানো যাইবা, গুরুস্থান ভিজিট করবা, কিংবা জানাজাত গিয়া অ্যাটেন্ড করবা, আপনার মউতর কথা মনো অইবো, তখন আপনে গুনা কাম করতে অইলে আপনার হুঁশিয়ার অইযিবো, ডর করবো, আপনে গুনার কাম করতা নায়। সো প্লিজ, আপনারা গুরুস্থানরে সুন্দর করি রাখবা, যাতে বারবার যাইতা। আর আপনে খালি গুরুস্থানো একলা গেলে অইতো নায়, আপনার ফুয়াইন্তরে লইয়া যাইবা, আপনার ফ্যামিলির মানষরে লইয়া যাইবা, তারা যাতে দেখইন। আপনে যদি তারারে লইয়া যাইন, লাভ কিতা অইবো জানইন নি? আপনে মরি যাওয়ার বাদে তারা কন্টিনিউ ইটা তা করবা। ভাই বইনাইন অকল, আমরা অনেক সময়, আমরা অনেক, অনেক, ইখান সোসাইটি দি আছে, অনেক ছোট ছোট বাইচ্চাইন্তর কয়বর। প্লিজ, তারার লাগি, মা বাপর লাগি খাস করি দোয়া করবা। ছোট বাইচ্চা মারা গেলে মা বাপর কিতা অবস্থা অয়, আমি আমিনুর চৌধুরী জানি, কারণ আমার দুই ফুয়া মারা গেছে, আমি দুই ফুয়ারে এই গার্ডেন অফ পিসো আইনা কয়বরো থইছি। সো আমি জানি বাইচ্চা মারা গেলে মা বাপর কিলা লাগে। আইজকে যে ভাইরে লইয়া আইছি, এই ভাইর মা এখনো দুনিয়াত আছইন। আইজকে মা আইছইন ইস্ট লন্ডন মসজিদো এই বাইচ্চারে শেষ বিদায় দিবার লাগি, ওয়াইফ আইছইন শেষ বিদায় দিবার লাগি, তিনটা বাইচ্চা আইছইন শেষ বিদায় দিবার লাগি, দুইজন ভাই, চাইরজন বইন, বইনর জামাই, ফ্যামিলির সকল আইছইন শেষ বিদায় দিবার লাগিয়া। তিনটা বাইচ্চার মাঝে একটা বাইচ্চা অইলো 8 বছর বয়স, আর ছোট যে দুই বাইচ্চা অইলো গি 4 বছর বয়স। আমি আরবার আপনারারে কইরাম, আইজকে যে ভাইরে আমি কয়বরো লইয়া আইছি এখনকু, এই ভাইর দুইটা বাইচ্চা, তিনটা বাইচ্চা, বড় ফুয়ার বয়স অইলো গি 8 বছর, ছোট দুই ফুয়ার বয়স অইলো 4 বছর। আপনারা কইতা পারইন কোয়েকশন, আমিনুর চৌধুরী, ছোট দুই ফুয়ার বয়স 4 বছর কিলাখান অইলো? তারা তো 5 বছর না 4 বছর, 3 বছর না 4 বছর, 1 বছর আক্কর অইতো বুলি জি না, কারণ তারা তান যে ছোট দুই ফুয়া, দুইও ফুয়া অইলো গি যমজ ফুয়া, টুইনস অইছইন। তাইন যে দুনিয়াত আইছইন, তাইনও কিন্তু টুইনস আইছলা। তাইন আর তান আরক ভাই একলগে দুনিয়াত আইছইন। সুবহানাল্লাহ, আইজকে এক ভাইরে থইয়া আরক ভাই কয়বরো যাইরা গিয়া। ইটা অইলো গি জিন্দেগি। আপনার মা বাপ আগে দুনিয়াত আইছইন, দাদা আইছইন, আপনে আইছইন, আপনার ফুয়া ফুরি আইছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই। যে মার ঘরো তান জন্ম অইছে, আইজকে মা দুনিয়াত আছইন, কিন্তু তাইন আইজকে যাইরা গিয়া দুনিয়াত থইয়া। তান বড় ভাই আছইন, বড় বইনাইন অকল আছইন, তারারে থইয়া আইজকে তাইন যাইরা গিয়া। দোয়া করবা, তান আব্বা মারা গেছইন কয়েক বছর আগে, আল্লায় জানো তানরে মারা যাওয়ার বাদে তান আব্বা সহ আমরার মা বাপ, আত্মীয় স্বজন, মুমিন মুসলমান যেরা কবরবাসী গেছইন, আল্লায় জানো কবরে জান্নাত দান করইন। আর যেরা দুনিয়াত আছইন, আল্লায় জানো সকলরে নেক হায়াত দেইন, আর সুস্থতা রাখইন। আর জানো আল্লায় আপনারে আমারে অউ বুঝটা দান করইন, যাতে আমরাও মরতাম অইবো। ওই দেখউক্কা, আমরা অখন একটু বার চাইরাম, ইখানো আরোকটা কয়বর দেওয়া অর, ওই দেখউক্কা, ওই দেখউক্কা। এইরকম ভাই দুনিয়াত মানুষ যে সময় কেউ মারা গেলে তান আত্মীয় স্বজন তান লগে আইন, তান ফ্যামিলির মানুষ তান লগে আইন, আর কে আইন, তান ফ্রেন্ড বন্ধু, এরা লগে আইবা। আর আওয়ার বাদে সবে কয়বরো এইরকম থইয়া বাদে দেখবা নে কয়বর দেওয়া শেষ অইগেলেউ সব আবার ফিরত যাইবাগি, কেউ থাকতা নায়। সুবহানাল্লাহ, এটা অইলোগি জিন্দেগি, ওটার নাম জিন্দেগি। আল্লাহু আকবার। লগে যাইবা কিতা? আপনার আমল। এখন আপনে চিন্তা করউক্কা, আপনে মারি যাওয়ার বাদে আপনারে যুদি আইজকে কয়বরো থওয়া অয়, আপনার কুন আমলটা আপনার লগে যাইবো? অউ আমল আপনার লগে যাইবো নি, যে আমলে গেলে আল্লার সামনে গিয়া খাড়া অইলে আপনে গিয়া জান্নাতো যাইতাগি পারবা? যুদি মনো করইন এনাফ আমল না থাকে, তাউক্কা আমরা আমল করি। এখনো আপনার আমার সুযোগ আছে, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই তাসবিহ ইস্তেগফার পড়ার লাগি। আসসালামু আলাইকুম, brother. You wanna say anything? Okay, জাযাকাল্লাহ, মেক দোয়া ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। সো এই জিনিস করবা। আইজ যুদি আপনে চাইন আপনার ফ্রেন্ড অকলর লগে গিয়া দেখা করতা, আপনার হউর বাড়ি আপনে যাইতা, আপনে কিতা করবা? হউর বাড়ি গিয়া খানি লইবা, মিষ্টি লইবা, অনেক জিনিস লইবা। কিন্তু আইজ যুদি আপনে আপনার আল্লার লগে দেখা করতা গিয়া, সুবহানাল্লাহ, আল্লার লগে দেখা করতে অইলে কিতা অইবো? আপনার মউত অওয়া লাগবো। আর মউত অইলে আপনে যুদি আপনার আল্লার লগে দেখা করতে অইলে আপনার লগে যুদি এনাফ আমল থাকে না, এখনকু আপনে আমল করিলউক্কা, বুলে আমার কিলাখান সুযোগ আছে আমল করার। প্রথম যে সুযোগ অইলো গিয়া আপনে ইস্তেগফার পড়িলউক্কা, আল্লার গেছে কইলউক্কা, বুলে, "আল্লাহ, জিন্দেগিত যা গুনা করছি, প্লিজ আল্লাহ মাফ করি দেউক্কা। আইজ থাকি আর জীবনে গুনা করতাম না", এই তওবা করিলউক্কা। আর যে তওবা করছইন, যে গুনা করছইন, এই গুনা আরবার করবা না, আমার আল্লায় আপনারে মাফ করি দিলাইবা। কারণ আমার আল্লায় নু কইছইন, "লা তাকনাতু মির রাহমাতিল্লাহ।" ও আমার বান্দা বান্দি অকল রে, আমার রহমত থাকি নিরাশ অইও না। আল্লায় কত রহমানুর রহিম, সুবহানাল্লাহ। আল্লায় কইন, "উদখুলুনি আস্তাজিব লাকুম", বান্দা তুমি আমার গেছে চাও, আমি তুমারে দিমু। আল্লায় কইন, "ফাযকুরুনি আযকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন।" আপনে আল্লার জিকির যুদি করইন, আল্লায় আপনার জিকির করবা। আল্লাহু আকবার। আপনে আল্লারে একলা একলা বইয়া ডাকুক্কা, আল্লায় আপনারে একলা একলা ডাকবা। আপনে আল্লারে গ্যাদারিং করিয়া ডাকুক্কা। এখন যে সিলেটি অনলাইনো কয়েকশো ভাই বইন অকলে মিলিয়া আমরা আল্লারে ডাকরাম, ও আল্লাহ, আল্লাহু আকবার। আমার আল্লায়ও আপনারে আমার নাম আল্লার ফেরেশতা অকলর গ্যাদারিংর মাঝে আপনার আমার নাম ধরি ডাকবা। আপনে একবার আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুরূদ শরীফ পড়ুক্কা, আল্লাহুম্মা সাল্লি আলা পড়ুক্কা, আল্লাহুম্মা বারিক আলা পড়ুক্কা, আল্লায় আপনার উপরে 10টা রহমত নাজিল করবা, আল্লায় আপনার 10টা দরজা বুলন্দ করবা, 10টা গুনা মাফ করি দিবা। আপনে একবার সুবহানাল্লাহ পড়ুক্কা, আমার আল্লায় আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে নেকি দি ভরিয়া দিবা। এই যে হাজার হাজার ভাই বইনতর কয়বর, এরা কিন্তু আর একবার সুবহানাল্লাহ পড়তা পাররা না, এরা কিন্তু আর একবার আলহামদুলিল্লাহ পড়তা পাররা না। আপনে আমি পড়তাম পাররাম। So please, please আউক্কা, এখনো আপনার আমার সুযোগ আছে যখন করতাম করি। আপনে আমি সূরা ইখলাস যুদি তিনবার পড়ি, এক খতম কুরআনর সওয়াব আমরার আমলো আইয়া জমা অইবো। আমরা যুদি সূরা ইখলাস 10 বার পড়ি, আর জান্নাতো আমরার লাগি একটা ঘর বানানি অইবো। আল্লাহু আকবার। সো প্লিজ দোয়া করবা। আমরা সিলেটি অনলাইনর অনেক অ্যাডমিন ভাই অকল আছইন, যারার মাও নাই, বাপও নাই, অনেকর আছইন বাপ নাই, প্লিজ তারার লাগি দোয়া করবা। অনেকর মা বাপ দুনিয়াত দুইওজন আছইন, তারার লাগি দোয়া করবা। আল্লায় জাযা দেইন। আমরা সিলেটি অনলাইনর ভাই বইন অকল যেরা আমরারে এখনো, আমরারে সিলেটি অনলাইনে লাইক কররা, আপনারা নিজর দিল থাকি, আপনারা মনো রাখইন জানু, আপনারা যে কমেন্ট অকল করবা, কাইল কিয়ামতো যেন আল্লায় এই কমেন্টর উসিলায় আপনারে আমারে মাফ করি দেইন, আর ইটা যেন আল্লায় আমরার আমার নেক আমলর মাঝে নিয়া ঢুকাইয়া দেইন। সো জাযাকাল্লাহ খাইরান। আমি আস্তে আস্তে আমার ফোন দিয়া আমার ফ্যামিলির যেরা আছইন তারারে ফোন করমু। এর আগে আমি আরবার আপনারারে দেখাইলাই, অউ অইলো গি জিন্দেগি। আর অউ দিনে থইরা নানি কয়বরো, কিতা কইয়া থইরা জানো নি? বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ, মানে আল্লার নামে রসুলুল্লাহর দলে। এখন আপনে আমারে কউক্কা, এই যেনে মুর্দারে আমরা কই বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ কইয়া আমরা মুর্দেগান অকলরে কয়বরো থইলাম, তারা ইটা কইতা পারছইন নি? জি না। ইটা কে কইছইন? আপনে আমি কইছি। এখন আপনে আমি দুনিয়াত আছি, আপনে আমি চাইলে কিন্তু আল্লার নামো আমরা থাকতাম পারি, আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো আই আমরা ঢুকতাম পারি। যেরা এখন আমরা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো ঢুকছি না, আউক্কা আমরা ঢুকি যাই। বুলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দল কুনটা? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দল অইলো গি অউটা, কুরআন, আল্লায় যে কুরআনো যেটা হুকুম কইয়া দিছইন, আকিমুস সালাহ কইয়া দিছইন, নমাজ পড়তাম, ওয়া আতুজ যাকা, যাকাত দিতাম, আমরা যাকাত দিতাম, আল্লার হুকুম মানতাম, আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অনুযায়ী আমরার জীবনরে কাটাইতাম, অটা অইলো গি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দল। তে আউক্কা আমরা নিজে এখন ঢুকি যাই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো। আর আমরা কিতা কই? মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। মানে এই মাটি থাকি আমরা ইটা, এই দোয়াটা যেন আল্লায় কুরআনো আমরারে দিছইন, আমরা পড়ি, ইটা মনো রাখইন যেন ইটা কুনু মুর্দেগানর লাগি নায়। মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। আমার লগে অনেক আলিম উলামা অকল আছইন, আপনারা ইগুতা ইংলিশে পারলে ইংলিশে, বাংলায় পারলে বাংলায়, আরবিতে পারলে আরবিতে লেখিয়া দিবা, তখন ভাই বইন অকলে বুঝতা পারবা অর্থটা। মানে আমরার এই মাটির থাকি যেন আমরা বানানি অইছে, মাটিত আরবার যাইরাম, এই মাটির থাকি আরবার উঠমু, আরবার আমরা জিন্দা, আল্লায় আমরারে তুলবা। তখন আমরা কেনে অত বড়াই করি, কেনে লন্ডনি, মিডল ইস্টর, সৌদি আরবর, আমেরিকার চেয়ারম্যানি বড়াই কেনে করি? এই মাটির থাকি আল্লায় আমরারে বানাইছইন, এই পানির থাকি আল্লায় আমরারে বানাইছইন। আরবার আল্লায় আমরারে দুনিয়াত, আরবার আমরা কয়বরো যাইরাম, মাটিত যাইরাম, আরবার আল্লায় আমরারে তুলবা। তাহলে আমরা কিতা লাগি অত বড়াই করি? বড়াই করিয়া কুনু লাভ নাই, চোখ মুজি গেলে সব শেষ। একটা কথা আছে না নি, বাংলায় কইন, "এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি, কাঁদিবে ভুবন।" আর আমি আমিনুর চৌধুরী কই, এমন জীবন করবা গঠন, যাতে মরার সময় পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর আপনে মরি যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। প্লিজ, আমরা মানুষর লগে যেন এমন ব্যবহার করি যে মানুষর ধারো যত সময় থাকি, মানুষে চাইন আমরার লগে আরো সময় কাটাইতা। আর যাতে আমরা যদি হরিয়া যাইগি, আমরার কথা মনো করইন, আরবার দেখা করার আশা করইন। আর যদি খবর পাইন ই মানুষে, আপনে আমি মারা গেছি, আমরার লাগি দোয়া করইন। মসজিদ, মাদ্রাসা, রাস্তাঘাট যেটা আপনার এলাকাত আছে, প্লিজ সাহায্য সহযোগিতা করবা। যত মানষে বালা কাম কররা আপনার এলাকাত, আপনার ফ্যামিলির, তারারে আপনে বালা কামো সহযোগিতা করবা। টেকা দি পারলে টেকা দি, পয়সা দি পারলে পয়সা দি, সময় দিতে পারলে সময় দি। আর কিছু যদি করতা না পারইন, প্লিজ তারার লাগিয়া কইবা না বুলে অমুকে দেখরানি অখান তো কররা, ইতা তো নাম কামাইবার লাগি কররা, ইতা কইবা না। তারার লাগি দোয়া করবা। তারারে সহযোগিতা করতা পারইন না, যেরা বালা কাম করে, তারার লাগি দোয়া করবা। কারণ আপনে যদি তারার লাগি দোয়া করইন, আর ফেরেশতা অকলে আপনার লাগি দোয়া করবা। ইখানো খুব বেশি বাতাস দের, মেঘও দের, তুরা তুরা করি দোয়া করবা, আল্লাহ যাতে আমরারে সবরে সাহায্য করইন। আর অউ দোয়াটা করবা বেশি করি, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি এই দোয়াটা তিনবার পড়বা, জান্নাতের রিকোয়েস্ট করবা, আল্লাহ তানরে জান্নাত দিলাউক্কা, জাহান্নামের রিকোয়েস্ট করবো, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দেউক্কা। আরবার আমি দেখাইলাই, আমার যে ভাইরে আজকে লইয়া আইছি ইখানো, মাত্র 36 বছর বয়স তান, ইটা আসলে মাত্র নায়, আল্লাহর হুকুম তাইন। ওই দেখউক্কা, 36 বছরর ভাইরে আজকে লইয়া আইছি আমরা ইখানো, লইয়া যাই, ওই দেখউক্কা, তাইন এখনো গাড়ির ভিতরে আছইন, ফ্যামিলির সকল যে সময় আইবা, আমরা নিয়া তানরে এরকম কয়বরর মাঝে নিয়া হারাই দিমু। দেখছইন নি? তারা যমজ দুই ভাই আছলা, দুনিয়াত আইছইন 36 বছর আগে, এখন 36 বছর বাদে এক ভাই গেলাগি, আরক ভাইও যাইবা গিয়া, কুন দিন একমাত্র আল্লায় জানইন। মা এখনো দুনিয়াত আছইন, কিন্তু ছেলে মারা গেছইন। এখন চিন্তা করউক্কা, এই মার কি কষ্ট। আমরা বাংলা একটা কথা আছে না নি, বাপের কাঁধে ছেলের লাশ, সন্তানের লাশ, কত কষ্ট। আজকে দেখউক্কা, মার কাঁধে সন্তানের লাশ। মার কাঁধে বলতে মা তো আর ইখানো গাড়ি দি আইছইন, তাইন হো গাড়ি দি আয়রা। আজকে দেখউক্কা, এই মার লাগি দোয়া করবা, তান বড় ভাইর লাগি দোয়া করবা, তান জুরর যে ভাই আছলা, তান লাগি দোয়া করবা, তান ওয়াইফর লাগি খাস করি দোয়া করবা, তান ওয়াইফরে যেন আল্লায় ধৈর্য ধারণ শক্তি দান করইন, তান বাচ্চাইন্তর লাগি দোয়া করবা, তান এক ফুয়ার বয়স 8 বছর, আল্লায় যেন, তাইন চাইরা তান ফুয়াটা আলিম অইতা, হাফিজ অইতা, তান ভাতিজা, তান ভাগনা কোরআনে হাফিজ আলিম, তারার লাগি দোয়া করবা। তান দুইও বইনর ভাগনাইন কোরআনে হাফিজ অইছইন, তারার লাগি দোয়া করবা। আর যেরা ফ্যামিলি আছইন, তান আরো যে ছোট বাচ্চা, তানও আরবার জুরর দুই বাচ্চা অইছইন, 4 বছর বয়স, দোয়া করবা। তান ইচ্ছা আছে, তান হেই ছোট দুইও ফুয়াও কোরআনে হাফিজ অইতা, আলিম অইতা। আর তান আল্লায় যেন তান এই আশারে পুরা করইন, আর তান ওয়াইফরে যেন আল্লায় ধৈর্য ধারণ করার ক্ষমতা দান করইন। আমরা যেন মৌতর আগে আল্লায় যেন আপনারে আমারে তওবা পড়ার নসিব করইন। আল্লায় যেন মৌতর সময় সেজদার হালতে আমরারে মৌত করইন। আল্লায় যেন আমরারে মৌতর সময় কলিমা নসিব করইন। আল্লায় যেন আপনারে আমারে জীবনের গুনাহ মাফ করে যেন আল্লায় আমরারে মৌত করইন। আল্লায় যেন আমরারে এমন মৌত দান করইন যে মৌতর বাদে আমরা আল্লাহর লগে যে সময় মিট করতাম, আল্লাহ খুশি থাকতা আমরার উপরে। সালাম আলাইকুম চাচা, ভালা আছইন নি? জি, জি। দোয়া করবা চাচা, ইনশাআল্লাহ। বইতা নি গাড়িত? বউক্কা, মেঘ দের। ওবায় দিতা নি চাচা? জি, জি, জিয়ারত করতা। আপনে আমরার লাগি দোয়া করইন যেন চাচা। ওকে, জাযাকাল্লাহ খাইরান। সো, এই দোয়াটা করবা আল্লাহর গেছে। আর মনো রাখবা, জি চাচা? জি, জি, চৌধুরী ভাই, জি, জি, জাযাকাল্লাহ। জি না, দেওয়া অইছে না, দেওয়া অইযিবো না। না, ওখানে আছে, আছে। জি, জি, জি। ওটা শেষ অইগেলে, এরার মাটি দেওয়া শেষ অইলে বাদে তানটা দেওয়া অইযিবো। জি, জি, ওই তো, আরো দুইটা চলে। দেখরানি, মউত চাচা। দোয়া করবা চাচা, ইনশাআল্লাহ। ওকে। জি, আপনারা ছোট ভাই অনো। দোয়া করি আল্লায় সবরে জান্নাত দান করতা। আমিন। সো আপনারা প্লিজ খাস করি দোয়া করবা, আল্লায় যেন তান ফ্যামিলি সবরে ধৈর্য ধারণ করার ক্ষমতা দান করতা, আর আল্লায় যেন আপনারে আমারে সবরে মাফ করি দিন। অনেকটা মাতছে, অনেকে কমেন্ট করছইন, অনেকে আমিন কইছইন, যত মানষে আমিন কইছইন, যত মানষে সুবহানাল্লাহ, আলহামদুলিল্লাহ, যত মানষে যত কোরআনর আয়াত, হাদিসর জিনিস অকল লেখিয়া দিছইন, আল্লায় আপনারে আমারে সবরে জাযা দেউক্কা। কাইল কিয়ামতর দিন যেন এগুইন্তর উসিলা করি আল্লায় আপনারে আমারে মাফ করি দিন। আপনার আমার শেয়ারর কারণে যত মানুষর মউতর কথা মনো অইবো, যত মানুষে মউত মনো অইবো আজকের এই লাইভ দেখিয়া, ইটার যেন সওয়াব আল্লায় আপনারে আমারে সবরে দান করইন। এই দোয়াটা করবা ইনশাআল্লাহ। কাইল কিয়ামতর দিন এমন সময় অইবো, মনো রাখইন যেন আপনে যদি একটা নেকির কাম করইন, ইটাও আপনে দেখবা, একটা যদি গুনার কাম করইন, এও দেখবা। ওই দেখউক্কা পাখিয়ে পানি খাইরা, ওখানো পানি রাখছিলা, দেখছইন নি? আমরা যেন অনেক সময় মনে করি টেকা পয়সা লাগে, আমরা কোটি কোটি টেকা সম্পদ অওয়া লাগে, আমরা চ্যারিটি করতে অইলে কোটি কোটি টেকা সম্পদ লাগতো নায়। আপনার যদি কুনু টেকা থাকে না চ্যারিটি করবার লাগি, আপনার বাড়ির সামনে একটা বাকিটো পানি রাখিলিবা, ওই দেখউক্কা সাইডে দি পানি রাখছে, তারা বাকিট অকলো, পাখি অকলে আয়রা, আইয়া খায়রা। সুবহানাল্লাহ, আল্লাহু আকবার। দেখরা নি, ওই দেখউক্কা, পাখি অকল আপনারা দেখা যার নি। আপনার এলাকাত এরকম বাকেটো পানি রাখইন, অনেক সময় আছে, বিলাই আছে, পাখি আছে, কুকুর আছে, তারা আইয়া পানি খাইবা, ও দেখরা নি। আমরা অনেক খানি অকল যদি নষ্ট অই যায়, ফালাই দেই, না ফালাইয়া এরকম যদি আমরা বারে থই, পাখিয়ে খাইতে পারবা, সুবহানাল্লাহ, দেখরা নি। ইটা কিন্তু আপনার চ্যারিটির কাম, ইটা কিন্তু আপনে সওয়াব পাইবা ইনশাআল্লাহ। তাইলে নেকির কাম করতে অইলে অনেকভাবে করা যায়, অনেক জিনিস করার সুযোগ আছে। আর দোয়া করবা, খাস করি আজকে আমরা এই যে ভাইরে কয়বরো লইয়া আইছি, তানরে থইয়া যাইবার লাগি, তারার জুরর ভাইর মাঝে এক ভাই, আর তান বড় ভাইও আছইন, তান ওয়াইফ আছইন, ফ্যামিলির, আল্লায় যেন সবরে ধৈর্য ধারণ করার ক্ষমতা দান করইন, আল্লায় যেন তান ফ্যামিলির মাঝে সবরে শান্তি দেইন, আমরারে যেন শান্তি দেইন, আমরা মরার বাদে যেন আমরার লাগি ফ্যামিলির দোয়া করার লাগি আল্লায় বাকি রাখইন। আউক্কা আমরা খাস করি আপনারারে আরো 1 মিনিটে যদি দেখাইলাই তো বুঝাইতাম পারমু। আগে যেন কইছলাম যেন মানুষ মারা যাওয়ার বাদে ওই দেখউক্কা ফ্যামিলির এরা আইন, ওই দেখউক্কা অখনকুর লাস্ট, ওই দেখউক্কা দোয়া কররা, ওই দেখউক্কা আরক সাইডেদি মাটি দেওয়ার বাদে কিতা করবা, সব যাইবাগি, সেম জিনিস। তার আমি অখন বিদায় লইলাই, আমি ফোন করি দেখতাম অইবো আমরার ভাইয়াইন অকল কতখান দূরে আছইন। মাতে কথা কুনু ভুল অইলে মাফ করি দিবা, কুনু হাদিস কিংবা কুনু কিচ্ছু কওয়াত যদি রং অয়, অনেক আলিম উলামা অকল আছইন, প্লিজ আপনারা আমারে কারেকশন করি দিবা। আর এইরকম আজকে যেলাখান এই দুনিয়ার মানে তান শেষ যে বিদায়, গাড়ির মাঝে বিদায় দেওয়াত আমরা আজকে আইছি কয়বর দেওয়াত, একদিন আমারে অলাখান লইবা, আমিনুর চৌধুরীরেও লইয়া থইয়া যাইবা গিয়া এইরকম। তো দোয়া করবা আল্লায় যেন মউতর আগে আল্লায় কলিমা নসিব করইন, ইমানর সাথে আল্লায় মউত করইন। আপনারারে যদি আমি কুনু রকমর কষ্ট দিয়া থাকি লাইভর মাধ্যমে কিংবা কথা কওয়ার মাধ্যমে, আল্লাহর রাস্তে আপনারা আমারে মাফ করি দিবা, খাস করি দোয়া করবা। জাজাকাল্লাহ খাইরান, ফ্রি সময়টা ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রহিম। এই তাসবিহ পড়বা, আর বেশি বেশি করি আল্লাহর কাছে জান্নাত চাইবা। নমাজর টাইম অইলে নমাজটা পড়িলিবা। নমাজরে কইবা না কাজ আছে, কাজরে কইবা নমাজ আগে। নমাজটা টাইম মতো পড়বা, ফ্যামিলি একজনে আরেকজনর লগে সম্পর্ক রাখবা। মরি গেলে সব শেষ অই যাইবো, ফ্যামিলির সম্পর্কটা প্লিজ নষ্ট করবা না। একজনে আরেকজনর লগে যদি মনে করো রাগ গুসা উঠি যায়, প্লিজ আপনারা নিজে মাফ চাইলিবা, আরেকজনরে মাফ করি দিলাইবা। নিজে আগে আগে মাফ চাইবা, আর নিজে আগে আগে মানুষরে মাফ করি দিবা। আপনে যদি মানুষরে আগে আগে মাফ করি দেইন, ইনশাআল্লাহ আল্লায় আপনারে মাফ করি দিবা। আর বেশি করি চ্যারিটির কাম করবা, মসজিদ মাদ্রাসা। ওদিন ভাইয়ে যতখান চ্যারিটির কাম করিয়া গেছইন, তারার ফ্যামিলি আমি জানি খুব চ্যারিটেবল। আজকে কিন্তু ইটা তান কাম অইবো। কোটি কোটি টেকার সম্পদর ঘর থইয়া গেছইন, বিজনেস বাড়ি থইয়া গেছইন, ইতা কিচ্ছু লগে যার না, সাদা কাপড় ভিতরে যার। তো আপনার আমারও অইলাখান সেম যাইতো নায়, অইলাখান অনো যেন হাজার হাজার মানুষ কয়বরো আছইন, তারারও কেউর গেছে না, কেউর যাইতো নায়। সো আউক্কা আমরা যতখান বালা কাম করার সুযোগ আছে, আমরা এখনো হায়াতে থাকতে আমরা করিয়া যাই, আর আল্লাহর গেছে দোয়া করি, আল্লায় যেন আমরারে কবুল করইন। জাজাকাল্লাহ খাইরান। ইখান মনে করইন না যেন আমি কোটি কোটি টেকার সম্পদ বানাইয়া থইয়া যাইমু, আমার ফুয়া ফুরিন্তে আমি মরি যাওয়ার বাদে করবা। কুনু গ্যারান্টি নাই যেন আপনার ফুয়া, আমার ফুরি, কিংবা আমার ফুয়া, আমার বউয়ে, আমার ভাইয়াইন্তে করবা, ইটার কুনু গ্যারান্টি নাই। করইন যদি তে আলহামদুলিল্লাহ, আর যদি না করইন, আপনে এখনকু করিয়া যাউক্কা। আপনে আপনার দাদার লাগি, ফইরদাদার লাগি কতখান চ্যারিটি দেইন, আপনার নিজর সেলফরে কোয়েশ্চেন করউক্কা। হয়তো আপনে করইন, কিংবা অত মেজরিটি মানষে কিবা কররা না। যদি ইলাখান অয় অবস্থা, আপনে মারি যাওয়ার বাদে আপনার যে নাতির ঘরর খন্তি, খন্তির ঘরর খন্তি বাদে আপনারে ভুলি যাইবো, আর ডোনেশন করতো নায়। তে এখন থাকি আপনে মসজিদ মাদ্রাসাত এমন জাগাত চ্যারিটির কাম করিয়া যাউক্কা, যেটা কিয়ামত পর্যন্ত থাকে। টিউবওয়েল বানাইয়া যাউক্কা, মসজিদ বানাইয়া যাউক্কা, রাস্তাঘাট বানাইয়া যাউক্কা, আপনে এতিমখানা করিয়া যাউক্কা, এতিমখানা সাহায্য করউক্কা, আস্তা একলা পারইন না, এখান কুরআন দিয়া যাউক্কা, একটা বাচ্চারে হাফিজ বানাইবার সহযোগিতা করউক্কা, আপনার এলাকার একটা গরিব ছাত্র পড়তো পারের না মাদ্রাসাত, অনেক টেকা লাগে, আপনে তারে সাহায্য দিয়া পড়াউক্কা। ইটা কিন্তু আপনে মরি যাওয়ার বাদে কাম আইবো। কারণ মানুষ মারা গেলে তিন জিনিস থাকে, একটা অইলো গি নেক আওলাদে যে নেক কাম করইন, ইটা আপনার কয়বরো যাইবো এইরকম। আর অইলো গি কিতা, মসজিদ মাদ্রাসা রাস্তাঘাট দিনি মার্কাজ বানাইয়া থইয়া গেলে যে দিনি যে কাম অইবো, ইটা আপনার যাইবো। আর অইবো কিতা, ইলিম শিক্ষা দিয়া গেলে, এমন ইলিম শিক্ষা দিয়া গেলে যে ইলিমে মানুষর উপকার অয়, আল্লাহর কুরআনর এবং হাদিসর ইলিম, এইরকম অইবো। এইরকম সন্তান আপনে থইয়া যাইন যদি, ওই দেখউক্কা, দুই ভাই আইয়া তারার নিশ্চয়ই ফ্যামিলির কেউ আছইন, ওই দেখউক্কা তারা দোয়া কররা। এমন সন্তান থইয়া যাইবা যে সন্তানে আপনার কয়বরর ধারো আইয়া দোয়া করবো, "রাব্বিরহামহুমা কামা রাব্বায়ানি সাগীরা।" যদি আপনার সন্তান থাকে না, কে দোয়া করবো? তা অইলে যদি আপনে কুনু জাগাত কুনু এতিমখানার সাহায্য সহযোগিতা করিয়া যাইতা পারইন, তা অইলে যে বাচ্চাইন অকলে পড়বা, বাচ্চাইন্তে ইলিম শিখবা, আপনে আমি সওয়াব পাইমু। আপনার এই কয়বরর মাঝে আপনে মরি গেলে সব কিছু বন্ধ অইয়া যাইবোগি। আপনার এই যে আমলটা আপনে করিয়া যাইবা, টিউবওয়েল দিয়া যাইবা, মসজিদ বানাইয়া থইয়া যাইবা, মাদ্রাসা করিয়া থইয়া যাইবা, মানুষরে হেল্প করি দিবা, ইটা আপনার এই কয়বরর মাঝে, আপনে ঘুমাইবা কয়বরর মাঝে, কিন্তু আপনার এই আমল গিয়া আপনার পৌঁছবো। আউকা আমরা দোয়া করি, আল্লার গেছে চাই, যেন আল্লায় আপনারে আমারে এইরকম দান করইন। ওই দেউক্কা তারা আস্তে আস্তে আইছইন, ও আইছইন আমার ই যে ভাইরে কবরো লইয়া আইছি, তান বইনর জামাই অনো আইছইন, তান ভাগনাও আইছইন, ভাগনাও কোরআনে হাফিজ আছইন। আলহামদুলিল্লাহ, আল্লার গেছে দোয়া করি, আল্লায় যেন সবরে এই ধৈর্য ধারণ দ্বারা দান করতা। তারা আরো ফ্যামিলি মেম্বার ইখানো কয়দিন আগে কবরো থইয়া গেছলা, ওই দেউক্কা আইও অনো জিয়ারতো আইছইন। তা আমরা এমন আওলাদ যাতে করিয়া থইয়া যাইতাম, যারা আমরা মরা যাওয়ার বাদে আমরার লাগি দোয়া করইন। জাযাকাল্লাহ খাইরান। আমি বিদায় লইলাম, আমার মাতে কথায় ভুল অইলে মাফ করি দিবা। অনেক ভাই বইনাইন অকলে কমেন্ট করছইন, সকলে জাযাকাল্লাহ খাইরান। আপনারা শেয়ার করছইন, এখনো যারা শেয়ার করছইন না, আপনারা শেয়ার করবার উপরে লেখবা অউ জিনিসটা, বুলে আল্লাহ এই ভাই সহ দুনিয়ার সকল মুমিন মুসলমানরে আল্লাহ আপনে মাফ করি দেউক্কা। আপনার এই লেখার কারণে যত মানষে আমিন কইবা, আপনে ইটার সওয়াব পাইবা। সো জাযাকাল্লাহ খাইরান। আমি আরবার বিদায় লইলাম, আমার মাতে কথা আরবার কইরাম, ভুল অইলে মাফ করবা। হয়তো জীবনর শেষ লাইভ অইতে পারে, আগামী তো আপনারা খবর জানতা পারইন, সিলেটি অনলাইনো আমিনুর চৌধুরী মারা গেছইন। প্লিজ দোয়া করবা আর আমারেও মাফ করি দিবা, আমার মা বাবার লাগি, আমার আত্মীয় স্বজন মুমিন মুসলমান, আমার সকল সিলেটি অনলাইনো অ্যাডমিন ভাইয়াইন্তর লাগি দোয়া করবা। প্রত্যেকে তারা নিজর পকেটর পয়সা খরচ করিয়া, সময় দিয়া, টাইম দিয়া সিলেটি অনলাইনো অনেক জিনিস আপনারারে দেখাইন, লাইভ করিয়া, ভিডিওর মাধ্যমে, তারার লাগি দোয়া করবা। সকল ইনো ভলান্টিয়ার, আমরা ইখান থাকিয়া কুনু সিলেটি অনলাইন থাকিয়া কুনু মনিটাইজেশন আমরার কুনু অন নাই, ইউটিউবও অন নাই, যেন আমরা পয়সা ইনকাম করার লাগি করি। জি না, একমাত্র আমরা আল্লারে খুশি রাজি করার লাগিয়া রিমাইন্ডার মনো করি আমরা করি, আর কিচ্ছু না। কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে একটা আয়াতও জানলে আরোজনরে পৌঁছাউক্কা। অউ নিয়তে আমরা ইটা করি, আর কুনু উদ্দেশ্য নাই। আমরা কুনু মনিটাইজেশনর টেকা উকারও কুনু আমরার ইখানো আয়ও না, আমরা করিও না। আপনারা, আমরার ইউটিউব চ্যানেল আছে, আপনারা সাবস্ক্রাইব করবা, যারা এখনো করছইন না, তখন আমরা যে ভিডিও অকল আপলোড করমু, আপনারা দেখতা পারবা। আপনারা যত বেশি মানষে দেখইন, কমেন্ট করইন, ওটাই আমরারে খুশি করে, আর কিচ্ছু নায়। খোদার কসম করি কইরাম, এই গুরুস্থানর সামনে আমরার যেন কুনু টেকার লাগি আমরা ইটা করি না, একমাত্র যে সময় বেশি মানষে ভাই বইন অকলে দেখইন, বেশি ভাই বইন অকলে কমেন্ট করইন, সুবহানাল্লাহ কইন, আলহামদুলিল্লাহ কইন, লা ইলাহা ইল্লাল্লাহ আমরার কমেন্ট করিয়া দেইন, শেয়ার করইন, ওটাও আমরারে খুশি করে। কারণ আপনে একবার সুবহানাল্লাহ কইলে আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে নেকি দি ভরিয়া বড় অইবো। আমি আমিনুর চৌধুরী একজনরে কইলে হয়তো একজনে হুনবা, কিন্তু ফেসবুকর মাধ্যমে লক্ষ লক্ষ মানুষে আপনারা শেয়ারর মাধ্যমে দেখরা, ওটাও আমরার সওয়াব, ওটাও আমরার খুশি, ওটাও আমরার আনন্দ, আর ওটাও আমরার সাদাকাতুল জারিয়ার কাম। সো ভালা থাকবা ইনশাআল্লাহ। রাসেল ভাই, সবাই চিননি? ওয়ালাইকুম আসসালাম। সবাই চিননি? ওকে। সবাই, ওকে ইনশাআল্লাহ। ওকে ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। তে আর বিদায় লইলে ইনশাআল্লাহ আমরা অনেক আইছইন। سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، إنه هو الغفور الرحيم. السلام عليكم ورحمة الله وبركاته. ওই দেউক্কা যাইবার আগে অখান দেখাইলে, ওই দেউক্কা, অউ দিনে কইছলাম আর একটা কবর দেওয়া অর, ওই দেউক্কা, অনো কবর দেওয়া অইছে, আর ওই দেউক্কা, কবরর বাদে ওই দেউক্কা মানুষ আটি আটি আয়রা, শেষ। দেখছইন নি? এইরকম আমরার জিন্দেগি। কবর দেওয়া শেষ অইলে লাইফ শেষ। ওকে, জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরাও যেন এখন আইছি এই ভাইর লগে, অনেক ভাই তান ফ্যামিলির মানুষ আইছইন, কিন্তু তানরে কবরো থওয়ার বাদে আমরা কেউ ইনো থাকতাম নায়, আমরাও যাইমুগি। সেম জিনিস, আমি মারা যাওয়ার বাদে আমারে এইরকম কবরো থইয়া সব যাইবাগি, কেউ আর থাকতা নায়। Please, please, same জিনিস আপনারও ঘটবো। মায়ার বউ, মায়ার জামাই, মায়ার ফুয়া ফুরি, আত্মীয় স্বজন, মা বাপ, কেউ থাকতা নায়, সব এইরকম থইয়া যাইবা। কিন্তু দেখউক্কা হাজার হাজার মানুষর কবর, চিন্তা করা নি, কেউর লগে কেউ নাই, একমাত্র নিজর আমল। দোয়া করি আল্লাহ যেন সকলরে জান্নাত দান করইন, আমরারে আল্লাহ মাফ করি দিন। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।